고양이 키우는 집사는 공감하는 상황? 고양이 키우면 이거 무조건 겪어봄. 쉬고 있는 양이 이름 불렀는데 가만히 있음 크크. 이놈 귀를 보니 분명 들었는데 아무 반응 없음. 그래서 한 번 더 부르면 그제야 슬쩍 쳐다봄 크크크. 이거 귀가 안 좋은 게 아님? 고양이는 자기 이름을 충분히 인식함. 근데 문제는 반응을 안 하는 거임. 이유는 단순함. 지금 귀찮거나 굳이 안 가도 된다고 스스로 판단한 거. 들은 건 맞는데 무시하는 거임 크크크. 그래도 계속 부르면 한 번쯤 쳐다봐줌. 왜냐면 완전 무시하면 집사가 계속 부르니까 적당히 반응해주는 거임. 가만 보면 훈련 안 된 게 아니라 선택적으로 반응하는 쪽에 가까워. 그래서 고양이 키우면 부르면 오는 게 아니라 와줄 때까지 기다리는 쪽이 됨.